गुड मॉर्निंग चिल्ड्रेन, दिस इज साई लक्ष्मी साइंस योर साइंस टीचर. टुडे आई वांट टू टेल यू अ स्मॉल लेसन. एंड व्हाट इज टुडे लेसन? दिस इज फॉर फोर्थ क्लास स्टूडेंट्स. टुडे लेसन नेम प्लांट्स आवर ग्रीन फ्रेंड्स. प्लांट्स आवर ग्रीन फ्रेंड्स. व्हाई? बिकॉज प्लांट्स आवर ग्रीन फ्रेंड्स. प्लांट्स अनेवि मन लेचि दिग्गर नुंचि कूडा मन चुट्टूतर चूस्तूनें उंटाम कदा. अराउंड अस प्लांट्स आर वेरी अराउंड अस अन्नमाट. సో ఎప్పుడు చూసినప్పుడు మనకి గ్రీన్ గ్రీన్ ద హౌసెస్ ఫుల్గా ఎవ్రీథింగ్ ఈజ్ గ్రీన్, ఎవ్రీథింగ్ ఈజ్ గ్రీన్. సో దట్ ఈజ్ సింబల్ ఆఫ్ హ్యాపీనెస్. ఓకే, సో దట్స్ వై వీ డిస్కస్ ద దిస్ లెసన్ టుడే. ఓకే, దట్ వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ గ్రీన్. ఓకే, అండ్ వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ ప్లాంట్స్. ఓకే, టుడే స్టార్ట్ వీ లెట్స్ వీ స్టార్ట్ గో టు ద లెసన్. ఆల్ ద ప్లాంట్స్ అరౌండ్ అస్ హ్యావ్ లీవ్స్ ఆఫ్ డిఫరెంట్ షేప్స్ అండ్ సైజెస్. And different kinds of plants have different types of leaves. All leaves are not a same size and same size. Okay, see, all of this not same size. ఏవి కూడా సేమ్గా ఉండవు అన్నమాట. డిఫరెన్స్ డిఫరెంట్ సైజెస్లో ఉంటాయి. అంటే ఏ డిఫరెంట్ డిఫరెంట్ సైజెస్లో ఉంటాయి. అండ్ ఆకృతి ఐ మీన్ షేప్స్ ఆల్సో డిఫరెన్సెస్ అన్నమాట. ఐ షో దే టు యూ. దిస్ ఈజ్ ద వన్ టైప్ ఆఫ్ లీఫ్. Okay, this is the one type of leaf. And next one, this is the one type of leaf. Okay, okay ma, this is one type of leaf. And one more then. One type of leaf. Okay, and one more leaf shaped like this, and one more leaf. Okay, and one more leaf. Every leaf of theirs is not a same size. Is it all the leaves of different sizes and different shapes we have? Okay, and next, leaves are different shapes and sizes. Parts of a leaf. Yesterday we learned the parts of the plant. Today we have to learn parts of a leaf. Okay, today parts of a leaf. Today we want to learn parts of a leaf. First of all, we have to learn how to draw leaf. Same like this. Okay ma, and this is leaf. Leaves of plants are mostly broad and thin. లీవ్స్ మనకి ఎలా ఉంటాయి? కొన్ని ఏమంతగా బ్రాడ్గా లావుగా ఉంటాయి, కొన్నేమో థిన్గా సన్నగా పలుచుగా ఉంటాయి అన్నమాట. ఓకేనా? అండ్ నెక్స్ట్ ద ఫ్లాట్ అండ్ పార్ట్ ఆఫ్ ఈజ్ కాల్డ్ లీవ్ బ్లేడ్. దిస్ ఫ్లాట్ ఇట్ సర్ఫేస్ ఆఫ్ ద లీవ్, దిస్ ఈజ్ కాల్డ్ లీవ్ బ్లేడ్. వాట్ ఈస్ దట్ మీన్స్? లీవ్ బ్లేడ్ మీన్స్ వాట్? లీవ్ బ్లేడ్. దిస్ ఈజ్ అరౌండ్ ద లీవ్ బ్లేడ్. లీఫ్ బ్లేడ్ అంట ఈ చుట్టూ అందరి షేప్డ్ సర్ఫేస్ ఆఫ్ లీఫ్ సర్ఫేస్ ఆఫ్ ఆర్ లీఫ్ బ్లేడ్. అండ్ నెక్స్ట్ వన్, వీ అబ్జర్వ్ ద లీఫ్ క్లోజ్లీ, నెట్వర్క్ ఫైన్ లైన్స్. సో మనం దగ్గరగా అబ్జర్వ్ చేస్తుంటే కనుక మనకి లీఫ్ లైన్స్ అనేవి కనిపిస్తూ ఉంటాయి. దీస్ ఆర్ ఆల్ లీఫ్ వైన్స్. వాట్ ఈస్ దట్ మా? దీస్ ఆర్ ఆల్ లీఫ్ వైన్స్. లీఫ్ వైన్స్ మీన్స్ సర్ఫేస్ ఆఫ్ ద లీఫ్. ఓకే, these are all leaf vines. What is that? Leaf vines. These are leaf vines. Okay, leaf vines. And next, vines are carry water and minerals. Vines are carry to leaf ki ee vines leaf ki water ni and minerals ni andistundi. Vines are carry to the leaf water and mineral. Okay, understand this students?
Again, I told you the water and minerals are parts of the leaf. They also call prepared to the leaf and stem also. The plant thick vines in center of the leaf. Plants with in middle of the vine is called midrib. What is this? Midrib. This middle of the vine is called midrib. And surface is called leaf blade. And vines is the leaf vines. Okay, ma? And next one thing, this is called stalk. What is this? Stalk. This is called stalk. దీని యొక్క తొడి ఉంటుంది చూసారా, దీన్ని స్టాక్ అని పిలుస్తాం. అండ్ నెక్స్ట్ వన్ థింగ్, ఈచ్ లీఫ్ అటాచ్ టు ద స్టెమ్ బ్రాంచ్ ఆఫ్ ప్లాంట్ బై స్టాక్. ఈచ్ ప్లాంట్, ప్రతి ఒక్క ప్లాంట్ కి బ్రాంచ్ కి మనకి ప్లాంట్ అటాచ్ అయి ఉంటుంది అనమాట. సో దిస్ ఈస్ కాల్డ్ స్టాక్. అండర్స్టాండ్? అండ్ వన్ మోర్, ఇట్ లీవ్స్ ఆర్ ఫుడ్ ఫ్యాక్టరీ ఆఫ్ ప్లాంట్స్. వాట్ ఈస్ దట్? లీవ్స్ ఆర్ ఫుడ్ ఫ్యాక్టరీ ఆఫ్ ప్లాంట్స్. ఓకే, leaves are na, again I told you the repeat again, once all of you listen carefully. Leaves are different sizes. These are different sizes. See, this is banana leaf, this is papaya leaf, and this is lotus leaf, and this is the banyan tree leaf. Like this, different shapes of all our leaves, not a same. These are all leaves are different sizes and different shapes. And after we have to learn parts of a leaf. Parts of a leaf, what is this? The leaf of surface is called leaf blade. And leaf blade after admits it in leaf inside of the, in the middle of leaf is called middle leaf, midrib. ఈ మధ్యలో ఉన్న భాగాన్ని midrib అంటారు. అండ్ అలాగే ఇక్కడ ఉన్న ఆఖరి భాగాన్ని leaf tip అంటారు. ఓకే, వాట్ ఈస్ దిస్ నేమ్స్? leaf tip. అండ్ ఈ మధ్యలో ఉన్న వెయిన్స్ ని వెయిన్స్ అంటారు. ఓకే, దీస్ ఆర్ ఆల్ లీఫ్ వెయిన్స్. ఇట్ ఈస్ అ లీఫ్ వెయిన్స్. అండ్ ఎవ్రీ ప్లాంట్ అటాచ్ టు ద స్టాక్. ఓకే, ప్రతి ఒక్క మొక్కకి ఈ స్టాక్ అటాచ్ అయ్యి లీఫ్ ఆధారపడి ఉంటుంది అనమాట. అండ్ దానికి వస్తుంది ఎట్ ద సేమ్ వే, ఇవి థిక్గా ఉంటాయి, పలుచగా బ్రాడ్గా కూడా ఉంటుంది అనమాట. అండర్స్టాండ్ దిస్ ఆల్ లెసన్ మా? ఓకే, leaves are good factory, good factories of plants. Leaves are good factory of plants. Why? Because we told you the good factory of plants. Leaves of most plants are green in color. ప్రతి ఒక్క మొక్క ఆకులు కూడా ఎక్కడ చూసినా ఆకు అనగానే మనకి లీఫ్ అనగానే ఎవ్రీ లీఫ్ ఈజ్ ఏ గ్రీన్ ఇన్ కలర్. సమ్ కలర్స్ ఆర్ రెడ్ ఇన్ కలర్, బ్రౌన్ ఇన్ కలర్. సమ్ లీవ్స్ ఆర్ రెడ్ ఇన్ కలర్, బ్రౌన్ కలర్. ప్రెజెంట్ ఎవ్రీవేర్ వీ హ్యావ్ టు సీ గ్రీన్ ఇన్ కలర్ లీవ్స్. ఓకే, వై? బికాస్ గ్రీన్ ఇన్ కలర్ లీవ్ we have to learn first, that's all. Because of the presence of green substance are called chlorophyll. Chlorophyll ane untundi kabatti, so dani valla aapu pachaga untund anamata. So leaves have chlorophyll, make food for the plant through process are called photosynthesis. Again I told you chlorophyll em chestunnade, again see, leaves are green in color. గ్రీన్ కలర్లో ఉండటానికి కారణం క్లోరోఫిల్. ఓకే, అండర్స్టాండ్ గైస్? ఓకే, ఈ క్లోరోఫిల్ ద్వారా ఆహారాన్ని ఆకు తయారు చేసుకుంటూ ఉంటుంది. ఈ క్లోరోఫిల్ ద్వారా ఆహారాన్ని ఆకు ప్లాంట్కి తయారు చేసుకుంటూ ఉంటుంది. దానిని మనం ఫోటోసింథసిస్ అని కూడా అంటుంటాం. ఓకేమా? వాట్ ఈస్ దట్? ఫోటోసింథసిస్. వాట్ ఈస్ దట్? క్లోరోఫిల్ ద్వారా ఫోటోసింథసిస్, ఆహారాన్ని తయారు చేసుకోవడాన్ని ఫోటోసింథసిస్ అంటారు. ఎట్ ద సేమ్ వే, టు క్యారీ ద ప్రాసెస్ ఆఫ్ లీవ్స్ టు, ఈ ఫోటోసింథసిస్ ఏం చేస్తుంది? టు క్యారీ ద లీవ్స్, టు క్యారీ ద ఆఫ్ ద లీవ్స్. లీవ్స్ ఏమేమి అందిస్తుంది? వాటర్, నెక్స్ట్ సన్లైట్,
And one more thing, carbon dioxide. What is that? Carbon dioxide. Carbon dioxide. ఈ ప్లాంట్స్ ఏం చేస్తుంటాయి అంటే కార్బన్ డయాక్సైడ్ వి నీడ్ టు ప్లాంట్ ప్లాంట్ గ్రోయింగ్ ప్లాంట్ ఎలా అయితే పెరుగుతూ ఉంటాయో వాటికి ఏమేం కావాలి సన్లైట్ అండ్ వాటర్ అండ్ అట్ ద సేమ్ టైం కార్బన్ డయాక్సైడ్ కూడా అవి మనకి తీసుకుంటూ ఉంటాయి ఆ కార్బన్ డయాక్సైడ్ తీసుకోవడం వల్ల అవి ఆహారాన్ని తయారు చేసుకుంటూ ఉంటాయి ప్లాంట్వి మళ్ళీ ప్లాంట్ భాగంలో ఆకు అనేది ఆకు మాత్రమే ఆహార భాగాన్ని తయారు చేసుకుంటూ ఉంటుంది అట్ ద సేమ్ వే సన్లైట్ దట్ ఫాల్స్ ఆన్ ద లీవ్స్ ట్రాప్డ్ ఆన్ ద క్లోరోఫిల్ కార్బన్ డయాక్సైడ్ ఈజ్ అబ్జర్వ్డ్ ఫ్రమ్ ఎయిర్ టినీ ఓపెనింగ్ కాల్డ్ స్టొమాటా కార్బన్ డయాక్సైడ్ ఏం చేస్తుంది కార్బన్ డయాక్సైడ్ ఎలా తీసుకుంటుంది ఒక ఆకు భాగం మీద ఉన్న సీ ఆల్ ఆఫ్ యూ మనకు ఆకు ఈ విధంగా ఉంటుంది మీరు గమనించినట్లయితే లీఫ్ హ్యావ్ స్మాల్ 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 హోల్స్ ఈస్ దేర్ ఇన్ బిట్వీన్ ఓకే ఇన్ ద లీఫ్ ఆఫ్ ఇన్ బిట్వీన్ హ్యావ్ స్మాల్ హోల్స్ ది స్మాల్ హోల్స్ కాల్డ్ స్టొమాటో ఈ వీటి ఈ స్టొమాటో హోల్స్ ద్వారానే అవి గాలిని తీసుకుంటే టేక్ ఎయిర్ ఆల్సో సో ఆ ఎయిర్ని తీసుకొని ఆహారాన్ని తయారు చేసుకుంటూ ఉంటాయి అన్నమాట ఆకులు ఈ చిన్న చిన్న హోల్స్ ద్వారా స్టొమాటోని గాలిని పీల్చుకొని అవి ఈ హోల్స్ని స్టొమాటో అంటారు ఈ హోల్స్ ద్వారా ఎయిర్ని తీసుకొని ఆహారాన్ని తయారు చేసుకోవడం జరుగుతూ ఉంటుంది ఓకే అట్ ద సేమ్ వే డ్యూరింగ్ ద ఫోటోసింథసిస్ ఆక్సిజన్ ఆల్సో ప్రొడ్యూస్డ్ బై ద లీవ్స్ ఈ ఆకులు ఏం చేస్తాయంటే మనకి ఆక్సిజన్ని కూడా ఇస్తాయి మనం వదిలిన కార్బన్ డయాక్సైడ్ని ఆకులు తీసుకొని ప్లాంట్స్ తీసుకొని అండ్ అలాగే అవి రిలీజ్ చేసిన ఆక్సిజన్ని మనం తీసుకుంటూ ఉంటాం అండర్స్టాండ్ గైస్ ఐ టోల్డ్ యూ అగైన్ ద రిపీట్ అగైన్ లీవ్స్ మీద చిన్న చిన్న మెట్రీ మీద స్మాల్ హోల్స్ ఉంటాయి ఆ స్మాల్ హోల్స్ని స్టొమాటో అంటారు సో ఆ స్టొమాటో చిన్న చిన్న హోల్స్ ద్వారానే ఆ హోల్స్ ద్వారానే ఆహారాన్ని తయారు చేసుకోవడం జరుగుతూ ఉంటుంది అలాగే ఎయిర్ తీసుకోవడం కూడా జరుగుతూ ఉంటుంది సో ఇలా ఉంటుంది అన్నమాట ప్రాసెస్ అనేది అది ఫుడ్ తయారు చేసుకునే ప్రాసెస్ కానీ అండ్ నెక్స్ట్ ఎట్ ద సేమ్ వే కార్బన్ డయాక్సైడ్ని తీసుకోవడానికి కానీ ఆ హోల్స్ ఉపయోగపడుతూ ఉంటాయి అన్నమాట అలాగే ఆక్సిజన్ని రిలీజ్ చేస్తూ ఉంటాయి ఆ ఆక్సిజన్ని మనం పీల్చుకుంటూ ఉంటాం అండర్స్టాండ్ గైస్ దిస్ ఈస్ టుడే లెసన్ అలాగే లిజన్ కేర్ఫుల్లీ అండ్ వాచ్ అండ్ రైట్ వన్స్ టైమ్ అండ్ డ్రా ద వన్ టైమ్ థ్యాంక్ యూ ఆల్ స్టూడెంట్ one more thing and I forgot to picture show them to okay all of you show here so here this is the leaf leaf how to prepare the food piece prepared by the leaf aap aaharanni ela tayar chestundaru manam vinnam kani process anedi chudaledu so aa process ni nenu chupistanu first of all take the water ni teeskoni and carbon dioxide kuda teeskuntunna carbon dioxide ela teeskuntundi air ద్వారా so aapu meedunna holes ni క్లోరోఫిల్ ద్వారా ఎయిర్ తీసుకొని కార్బన్ డయాక్సైడ్ రెడీ చేసుకొని అండ్ ఫుడ్ షుగర్ని తయారు చేసుకుంటుంది అన్నమాట ఫుడ్ని తయారు చేసుకుంటూ ఉంటుంది అట్ ద సేమ్ వే ఆక్సిజన్ని రిలీజ్ చేస్తుంది అండర్స్టాండ్ ఇందాక మనం దీని గురించి బ్రీఫ్గా చెప్పుకుందాం సో ఈ పిక్చర్ ఇస్తే మీకు ఫుల్ అండర్స్టాండ్ అవుతుందని అనమాట అగే వాటర్ ఫుడ్ ఈజ్ ప్రిపేర్డ్ బై ద లీఫ్ వాటర్ టేక్ ఫస్ట్ ఆఫ్ ఆల్ వాటర్ ఆఫ్టర్ మనకి ఎయిర్ క్లోరోఫిల్ ద్వారా కార్బన్ డయాక్సైడ్ తయారు తీసుకుంటుంది అండ్ తర్వాత ఫుడ్ ప్రిపేర్ చేసుకొని ఆక్సిజన్ని రిలీజ్ చేస్తుంది దానికి కావాల్సిన ఆహారాన్ని తీసుకొని చక్కగా గ్రీన్ కలర్లో ఆకుని అందంగా ఉంచుకుంటుంది అన్నమాట సో అదే ఫుడ్ ప్రిపేర్ చేసుకుంటుంది థ్యాంక్ యూ ఆల్